안녕하세요. 테레비투입니다. 지금 굉장히 정숙한 타건음 한번 같이 들어보시고요. 이게 실제로도 굉장히 조용해졌는데 요 제가 K9 프로 지난번에 소개해드리면서 제가 가장 마음에 안 드는 거 한 가지가 바로 이 텅 빈 키감이었습니다. 애초에 실망하진 않았어요. 깔끔하게 포기를 하고 출발한 거기 때문에 다 알고 산 거기 때문에 그렇게 기대는 없었습니다. 그래도 우리가 또 키붕이로서 키보드 받자마자 자기가 할 수 있는 최선은 다해봐야 되겠죠, 그죠? 그래서 저도 어, 키보드를 전부 분해해가지고 스위치도 다 윤활을 하고 스테빌도 윤활하고 뭐 윤활이라기보다는 전 소음으로 하는 걸 좋아하는데 하여튼 그것도 해보고 그 다음에 얘는 그 지금 보시듯이 이제 플레이트랑 그러니까 상판이랑 기판 사이 빈 공간이 아무것도 없어요. 폼 같은 게 채워져 있지 않아서 그 비슷한 것도 한번 좀 만들어서 넣어보고 그 다음에 지금 보시면 저 하판 밑에도 아무것도 없죠? 저 밑에다가도 포럼 같은 걸 좀 채워서 넣어보려고 한번 해봤습니다. 뭐 하면서 여러 가지 뭐 실수도 있고 했는데 일단 그거를 좀 보여드리려고 그래요. 일단 기판이 이렇게 생겼고요. 다 해놓고 나서 보니까 결과는 진짜 대만족이었습니다. 기판의 두께는 1.2mm 그리고 보강판 두께 보강판이자 상판이죠 그죠? 저거는 이제 비키 타입이니까 저거는 1.3mm 정도 나왔다고 보여준 거고요. 그 다음에 스테빌 윤활이랑 스위치 윤활할 때 쓸 윤활제들. 자, 스위치 오픈은 저런 식으로 했습니다. 다행히 61K라서 그렇게 많이 걸리지 않았고요. 가까이서 보면은 이렇게 다이소에서 산 핀셋이에요. 그리고 스프링은 저거 보이는 거 저거 저 살짝 대가리 잘라가지고 썼고요. 윤활은 이런 식으로 진행을 했습니다. 얼마 남지 않은 크라이톡스 105를 저기다 골고루 발라서 그냥 체결한 게 끝이에요. 그 스프링은 애초에 윤활이 되어 있던 걸 썼기 때문에 추가적으로 윤활을 하진 않았습니다. 저 스위치 조립하실 때는 조심하셔야 돼요. 내부 구조가 취약하기 때문에 좀만 삐뚤게 조립을 하면은 동박이 접혀가지고 못 쓰는 상황이 생깁니다. 스테빌 분해는 저렇게 캡스락 쪽에 있는 저 스테빌도 저렇게 누피 에어 시리즈는 저 자리에 스테빌이 없죠. 용두가 좌우 대칭입니다. 그래서 딱히 앞뒤 구분이 없으니까 그냥 십자가만 위로 나오게 해가지고 체결이 되고 용두에 보면 철심 유격이 살짝 저렇게 보이시죠? 이거는 어디다 썼냐면 요 부분에다가 썼어요. 요 부분. 철심이 좀 이제 찰찰 거릴 수도 있으니까 솜을 조금 떼가지고 철심 끝에 딱풀을 묻혀서 솜을 붙이고 잘 비벼서 이제 끼는 건데 어, 이건 지금 확실하게 솜의 양이 많아요. 지금 이제 저거 다 다시 분해해가지고 솜 양을 좀 줄여줬습니다. 그냥 솜으로 윤활하는 게 어떤 건지를 보여드리려고 넣은 장면이고요. 저렇게 해가지고 반대편도 똑같이 해주시면 되겠습니다. 이게 처음에는 먹먹해서 키가 잘 안 올라오고 그래요. 근데 이게 하루나 이틀 정도 쭉 치다 보면은 이제 솜이 좀 자리를 잡아가면서 다시 잘 올라오니까 몰라요. 요건 한번 경험을 좀 해보시면 뭐 감이 오실 것 같습니다. 저렇게 좀 살짝 끄덕끄덕해 주면서 잘 움직이는지 너무 뻑뻑하진 않은지 한번 보고 있는 거고요. 그다음에 이 캡스락 쪽 스테빌은 좀 조립하기가 뭐 어려운 건 아니지만 하여튼 이게 한 방에는 안 돼서 좀 저는 모습 보여드리고 있습니다. 체결하는 건 스텝을 한번 가까이서 보시면 방향을 다 아실 거예요. 이 상판의 밑면에서 이렇게 밑에서 위로 조립하게끔 되어 있어요.
이런 식으로. 자, 잘 안 올라와요. 그죠? 근데 저 정도는 좀 치다 보면은 괜찮아집니다. 그다음에 요게 그거 그 빈 공간에 채워 넣으려고 제가 이제 저 돌아다니는 행주 있죠? 저거를 세 겹을 처음에 했는데 여러분들 세 겹 하지 마시고 한 겹으로 하시면 될 것 같아요. 제가 저걸 해갖고 그 자르는 것도 어렵고요. 그다음에 저걸 잘라서 넣어보니까 두꺼운 거야. 두꺼워가지고 한 겹만 뜯어볼까 했는데 한 겹만 뜯다가 저 양면 테이프로 붙여놓은 거라서 망해버렸습니다. 좀 뜯고 있는데 막 걸레가 되고 있죠, 그죠? 행주에서 걸레로 그러다가 아우 안 되겠다고 말았어요. 다 만신창이가 됐는데 결국은 다음 날에 새로 만듭니다. 그리고 지금 해보니까 딱 한 장이면 충분해요. 깔끔하죠, 그죠? 저거를 딱 넣고 뚜껑을 닫아 보니까 이 포트가 그래도 좀 살짝은 밀리는 감이 있어요. 일단 빈 공간 다 채워졌죠, 그죠? 그 다음에 도전할 게 뭐였냐면 이제 피폼 요거 하려고 했는데 어 저게 이제 갤럭시 100에 있는 포장지 그러니까 마침 저거길래 저거 갖고 했는데 요건 조금 이제 나중에 다시 다 걷어냈어요. 왜 그러냐면 요거 했더니 그 특정 부분에서 접촉 불량이 뜨더라고요. 좀 잘 만들었죠, 그죠? 되게 깔끔하게 잘 만들어가지고 고정시킨다고 살짝 저렇게 그 양면 테이프도 발라가지고 정성을 다해서 붙였습니다. 그 다음에 이 테이프로 저 스테빌 탁탁 닿는 부분 있거든요. 하판 쪽에. 저기 보시면 저기에다가 저렇게 발라줬어요. 효과가 좀 있는 것 같기도. 그리고 요거는 안 쓰는 마우스패드 포론 재질 좀 잘라서 하판에다가 넣었습니다. 처음에는 테이프 모드 생각했었는데 기판 뒤로 스테빌이 튀어나와서 못했어요. 그래가지고 이제 조립을 한번 해보죠. 근데 지금 보시면 주황색 스위치 두 개를 지금 조립 안 하는 상태로 잠그다가 아 스위치 안 넣네 하고 발견을 하는 거예요. 다시 풀러서 조립을 하고 딱 하면서 아이고 부러져 버렸습니다. 저 스위치 핸들이 부러졌어요. 아니, 녹음을 근데 저게 이제 뭐 어떻게 보면 컨텐츠의 신이 도와준 게 아닌가? 긍정적으로 본다면 저 G304에 보니까 저기 똑같은 온오프 스위치가 있죠. 그래서 저거를 제가 인두로 떼서 교체해 준 겁니다. 그래서 교체를 다 해가지고 잘 동작하는 걸 확인을 했어요. 알리에 보니까 저 부품을 팔기는 팔더라고요. 그다음에 이제 그 P폼 낀 거 테스트해 본다고 저렇게 해가지고 빈 공간 꽉 차 있는 거 좀 보여드린다고 이런 장면도 좀 찍고 하고서는 키캡까지 제가 새로 산 거 그 투각 키캡 유분이 너무 많이 묻어나오는 걸 빼면은 뭐 폰트도 마음에 들고 다 마음에 듭니다. 자, 한번 들어보세요. 엄청 조용합니다. 그랬는데 이제 아이패드에다가 연결해 놓고 쳐보니까 뭐 키 씹힘이며 뭐 채터링이며 하여튼 뭐 장난 아닌 거예요. 좀 안 먹어. 그래서 처음에는 저 밑에가 무슨 접촉 불량, 밑에가 쇼트가 난 줄 알고 저 캡톤 테이프를 또 붙여요. 그래도 해결이 안 돼가지고 결국은 저렇게 P폼을 덜어냅니다. 여러분도 뭐 저거보다 얇은 게 있으면 모르겠는데 그런 게 효과가 있을까 싶기도 하고 어쨌든 P폼 없이 결국은 마무리를 하는데 엄청 조용하죠. P폼 없어도 마음에 들었어요. 진짜 엄청 조용하고 요즘 사무실 가서 쓰고 있는데 진짜 무슨 저소음 갈축처럼 정말 조용합니다. 그리고 갈축 연화를 했더니 나름 느낌이 되게 좋아요. 그래서 당분간은 뭐 리니어 스위치 안 사고 이 갈축을 당분간은 좀 써보기로 했습니다. 너무 마음에 들어가지고. 여러분들도 요거 만약에 저랑 비슷한 키크론의 로우 프로파일 키보드 구매하셨으면 꼭 반드시 윤활 정도는 해주시면 좋겠습니다. 저처럼 윤활 잘 모르는 사람도 그냥 찍어서 바르기만 하면 바로 이렇게 멋진 소리, 멋진 효과 바로 볼 수 있으니까 진짜 윤활 정도는 진짜 강추해요. 나머지는 사실 효과 잘 모르겠고
하여튼 제 영상은 여기까지입니다. 너무 만족스러워가지고 영상 찍어 올려봤어요. 다음 시간에 원래 하던 컨텐츠대로 키보드 리뷰 또 그 갤럭시 100 빨리 해야 되는데 그죠? 올리도록 하겠습니다. 시청해주셔서 감사합니다. 그러면은 안녕. 텔레비투